কইস, তুমার শয়তান ফুয়ারে বান্দিয়া রাখছো, এখান বালা কাম করছো। যদি বান্দিয়া না রাখতায়, তে আমারে খবর দিলেও আমি আইলাম না। আমি আইছি, বান্দা দেখছি, খুশি অইছি। অগুর লাগি আমার ডর করে। আমারে একবার যে মারছিল পিঠে, 7 দিন পিঠ আর সুজা করতাম পারছি না, বলে তেরা আপনার। বুঝছো? যাই হোক, ইতা বাদ দেও অখন। অখন কও চাই, তুমার ফুরির লাগি কি জাত দামান চাইরায়? দামান অইলো নম্র, ভদ্র, শিক্ষিত অইতো। অয়, আমার কথা হুনতো, আমার ফুরির কথা হুনতো, আমার জামাইর কথা হুনতো, অলা জামাই দরকার। আর আমার কাপড় ধইয়া দিতো, আমি যেখান কইমু অখান হুনতো, আর আমার মুখর উপরে কুনু কথা কইতো না। আর মেইন কথা অইলো ঘর জামাই থাকতো। এরা দামান তুকার না কামলা ফুয়া তুকার? যাই হোক, কামলা ফুয়াও পাইবায়নে। কিতা বা? হ্যাঁ? কিতা চিন্তা করো? না, চিন্তা কররাম, ইলা দামান কুনানো জানি আছিল, অখান তুকাইরাম আর কি। পাইবায়নি ইলা দামান? পাইমুনি মানে? কমরুদ্দিনর গেছে না বলতে কুনু শব্দ নাই। পাইমুনি, পাইমুনি, আয়, আছে, মিলাইল আছে, একবারে হুবহু। তুমার তিনটা, ভাবির তিনটা, ফুরির চাইরটা, 10টা শর্তওয়ালা, হ্যাঁ, ফুয়া একটা আছে আমার গেছে। এ রে বাজি, অকল মাত কথা দেখিয়া তুমরা ঠিক করিলিরায়। এ রে বাজি, আমি অইলাম বড় ভাই, বিয়া আগে আমার অইতো, তাইর বিয়া লইয়া তুমি যেন পাগল অইলা আগে দিতা, তাইরে আগে বিয়া দিলাইলে বাদে আমার বিয়া অইবো নি? ও ভাইসাব, মুখখানতা বন্ধ করিলাও, তুমার কারণেও আমার বিয়া অর না, আর আমার বিয়া অইলে এমনেও তুমার বিয়া অইবো। ঠিক কথা, তাই ঠিক কথাউ কইছে। আগে তাইর বিয়াটা দিলাই, তার বাদে তুমার লাগি সুন্দর সুন্দর দেখিয়া তুমার লাখান একবারে একটা কইন্যা এনা দিমু, তুমি সুখী অইযিবায়। ওবা, ড্রাইভার বেটা, দামান ওমান কুনদিন লইয়া আইবা? তুমি যদি কও, আমি কাইলও লইয়া আইমু। দামান তো ঠিক করা, খালি গিয়া কইতাম আর আইতো। তবে একটা শর্ত, তুমার ফুয়ারে বান্দিয়া রাখতে। যদি বান্দিয়া না রাখো, আমি লইয়া আইতাম পারতাম না। বান্দিয়া রাখমু নে। তে কাইল লইয়া আইও। কাইল? ওকে, কাইল লইয়া আইমু। আচ্ছা, তো ঠিক আছে। ওই দিয়া না, যা কি করো? এ না, ও গুলিয়া দিয়া যাবে। তুই দেখি মাইজি আর বাজির পক্ষ লইলে। তুই তো আমার পক্ষে থাকার কথা। আমি তুমার পক্ষে কেনে থাকতাম? তুমার লাগি আমার বিয়া অর না, তুমি অনো বান্দা থাকো। এই, এই লাগাল নুরুনি, কিতা মাতে বে? এ রে, ও বাজি, এই, এই, আল্লাহ। কিতা বাজি, কিতা? এ? ভাতিজা মখতসর, তুমার মুখখান বন্ধ করো। তুমারে যখন চাচায় একটা আশ্বাস দিছি নানি, সুন্দর দেখিয়া একটা ফুরি আইনা দিমু, তুমার লাখান ঠিক আইনা দিমু। তুমি শান্ত থাকো, বুঝছো নি? যেলা বান্দা আছো, ওলা থাকো। তুমার বাপে ছুটাইয়া দিবা যখন, তখন ছুটিও, হ্যাঁ? আমি তুমার লাগি বিয়ার ব্যবস্থা। বেটা মখতসর, চিন্তা করিস না বেটা। আয়না গুতার বিয়া অইগেলে তোর বিয়া এমনেউ অইবো। অয়, অয়। কেউ আমার মাত মাতে না, খালি তারার মাত লইয়া ধরা অইছে তো। এরে আগলর বুবা, আমারে উকনা বুঝ দেও নাই। এর লাগি আমার মন দিয়া তুইও নাই। ওবা, অলি ভাই, ই ফুয়ার মাত হুনিয়া লাভ অইতো না। আমি অখন যাই। কিছু খরচা পাতি যদি দেও আর কি ভালা অইবো। ইতা পাইবা নে, একলগে পাইবা নে। ইয়া বাদে একলগে দিমু নে। যাও গি। একলগে? তে আমি কিতা অখন কমর ঘুরাই হাঁটতাম নি? যাও গি, একলগে পাইবা বান্ডিল, যাও। যাও গি। কত দূর দূর যাওয়া লাগবে ভাই, একটু গাড়ি ভাড়া খান। আচ্ছা, অখন না, যাও গি। এরে, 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 ঘটক। আগলর বুবা, আমার বিয়া আমার লাগাইয়া দেখো। তোর পাঞ্জাবির দুইও পকেট আমি ভরিয়া দিমু। আচ্ছা, দিবে নি? অয়, অয়। আচ্ছা, এই কি? দিও কিন্তু। আচ্ছা। আচ্ছা। আমি আইরাম কিন্তু কালকে। আচ্ছা, আইও, কাইল আইও। আচ্ছা। কিতা বা, কিতা? ও, ওলা রাস্তা নেই। ওলা তা ঘরে ফুত তুমি বান্দা বাবা, এমনে ছুটে তুমি সময় আইলে। দেখো ভাই, মা, ও বাবা। এরে, আতে ওদে, না করে, ভাও, না করে, বা। ছাড়ো না, কিতা লাগি? হ্যাঁ? ও মাইজি, কিতা গো, কিতা? তুমিও দেখি তুমার বেটার লগে লগে নাচো। হ্যাঁ? ফুয়ার দুখ বুঝো না। না বেটি, ফুয়া পছন্দ লাগছে না আমার, আর প্রেম আমি বিশ্বাস করি না। কেনে বাবা, প্রেম বিশ্বাস করতায় না কেনে? আব্বা রে বা, আমারে এখান কথা কও চাইন, তুমি কেনে প্রেম পিরিতি বিশ্বাস করো না? হুন গো মাই, তোর মারেও আমি প্রেম করি বিয়া করছিলাম। যেদিন থাকি আমারে ফালাইয়া গেল গি, ওদিন থাকি আমি প্রেম বিশ্বাস করি না। আমিও হকলতা হুনছি আব্বা, ইনো খালি আম্মার দোষ নায়, তুমারও দোষ আছে। আমারে দোষগুন বুঝাইও না গো মাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। খবর দিছলা, এর লাগি আইছি। ওগো মাই, এখান চেয়ার আনি দাও। মাশাআল্লাহ, ফুরি তো বাক্কা সুন্দর অইছে, বড় অইগেছে। যেলা দামান চাইবা, ওলা আইনা দিমু। ওরে বা, তুমার উপরে ভরসা রাখিয়াউ তুমারে খবর দিছি। আমার উপরে ভরসা রাখতা, তে কার উপরে রাখতা? আপনে যেলা দামান চাইবা, ওলাউ দিমু। বুঝছইন? ধন্যবাদ তোমায়। এখন কউক্কা চাই ভাইসাব, আপনার কিলান দামান পছন্দ? ফুরির কুনু পছন্দ টছন্দ আছে নি? আমার বালা এগু ফুয়ার দরকার, আমি যেনো বইতাম পারি, যে জাগাত বইতাম পারি, অনো হে বইতো, উচ্চ বংশর ফুয়া অইতো। হিনো কামলা ফুয়ার দরকার, ইনো দেখি একর ভিতরে সব। তে তো বেটাইন, গাইড বই এখান এনে রাখি দিতে। কিতা বারা আমার বেটা, কিতা চিন্তা করো? না, না, মিলাইরাম। আপনে যেলা চাইরা, দামান কুনানো পাওয়া যায়, কুনানো সেট করা যায়, ওখান। চিন্তা করি কিতা দামান পাইছো নি? জি, জি। কমরুদ্দিনর লাগি দামান পাওয়া কিতা কঠিন ব্যাপার নি? ইগু অইলো সহজ, পানির লাখান সহজ কমরুদ্দিনর লাগি। কিন্তু আপনে যে কথাগুলা কইছইন, গুরুত্বপূর্ণ 200% 100 কথা, এর লাগি আমি মিলাইরাম, কার লগে নিয়া আপনার ফুরিগুতারে মিলানি যায়। পাইলিছি, পাইলিছি, আপনে চিন্তা করবা না, কুন দিন লইয়া আইতাম অখান কউক্কা। ও আব্বা, আমার পছন্দ না অইলে কিন্তু আমি বিয়া করতাম না। ও রে বাবায় তুমারে মাত হিকাইছে না নি, মুরব্বির সামনে কিলা মাততাম। যাও, চা লইয়া যাও। ভাইসাব, অখন কউক্কা, ইলা যে শর্ত দিছইন, ইলা দামান মিলাইতে গেলে বাক্কা কষ্ট অইবো, ক্ষয় খরচ আছে। ই ব্যাপারে আপনে আমারে যুদি সাহায্য না করইন, তে আমি আটিয়া খাটিয়া কিলা বার করতাম কউক্কা চাই? এ রে রে গো, ও আইজি, ও আজি, তুমরা মনো কয় আমার আপন মা বাপ নায়। তুমরা যুদি আমার আপন মা বাপ অইতায় না নি, তে আমারে ইলা বান্ধিয়া থইলায় না অইনে। হ্যাঁ? আমি বড় ভাই, আমারে আগে বিয়া দিতায়, তাই আমার ছোট বইন, তাইরে পরে বিয়া দিতায়। হ্যাঁ? তুমরা আমারে বান্ধিয়া রাখি দেও, আগাডালর ফুয়া ফুড়ির। কিতা অইলো? এ রে, কুনুগুর কানে যে ফুতায় না নি? অত সময় ধরি চিল্লাইরাম। কু! এই, কিতা? কিতা আগাডালর ফুয়া, ইয়া ইনো কু দিরে? আমারে নাকি আর কেউ করে না। এই, ও ভাইয়া, ও ভাইয়া, পারলে আমার বান খুলিয়া দে। না রে মখতসর, তোরে যুন ছাড়িয়া দেই আমি, তোর বাপে সারা গাঁও আমারে দৌড়াইবো। দূর আগাডালর ফুয়া। আমি আছি না নি? আমার বাজিয়ে তো না নি তোরে দৌড়ায়। তে আমি তোরে বাঁচাইমু নে। খুলিয়া দিলা। এ মখতসর, তুই নিজরে নিজে বাঁচাইতে পাররে না, আমারে বাঁচাইবে কিলা? না রে, ও শুনা, আমি তাত নাই। দে রে বাবু রে, দে। এই, ছুটাইয়া দে রে বাবু রে, ছুটাইয়া দে। এই, এক কাম কর। তোরে নায় নি, বাজারো নিয়া চকলেট খাওয়াইমু। ই, চকলেট কি খাবানি খাবাইবা? চকলেট খাইতে খাইতে গুড়ি গেলেও আমারে দেখাস না, তুই আমারে চকলেট খাবাই, আমি পারতাম না রে। আচ্ছা, এক কাম করুন, হুন আমি কিতা কই। এ রে, বাজিয়ে কইছইন না নি, আয়নার বিয়া দিলাইলে বাদে বলে আমার বিয়া দিবা। আমার বিয়া অই গেলে না নি, বাদে আমার বউ তোরে লইবো না, যা। ও মখতসর, বউ দিলাইবে নি? না রে বউ, তোরে বিশ্বাস করা যায় না। দূর আগাডালর ফুয়া, তুই ছাড়িয়া দেখতে তো, তোরে দেই কি না। দেখিস, ও লাস্ট তোরে আমি বিশ্বাস করি, আমার লগে বেইমানি করিস না। না বে, বেইমানি করতাম না, আমি তোরে কথা দিলাম। কুল, কুল রে বা, কুল, কুল। ও ভাইসাব, ও ভাইসাব, ও ভাইসাব, তুমি কই যাও? ও আম্মা রে গো, ও আম্মা রে গো, দেখো চাইন আইয়া তুমার ফুয়া কই যাইরাগি? দেখলায় নি, তানরে বান্ধিয়া থইলে ইনো যাইতা না করি বাইরে। ফুরুতে আইয়া ছুটাইয়া লইয়া গেলোগি। ও আম্মা, ও আম্মা, কই গো? এই বেটা, কুন্তা জানা আমারে? অত সময় ধরি বই রইছি, 30 মিনিট অইয়া হারলো, কুন্তা তো কস না, জিম ধরি বই রইলে, জিম ধরি বইলে অইবো নি? ওবা, মাত্র 30 মিনিট বইছি। হ্যাঁ। আরো কত সময় বও? আমারে চিন্তা করতে দেও। তুমার প্রস্তাবে আমি রাজি অই কিনা, আমারে চিন্তা করতে দেও। বাপ রে বাপ, যে বাপ দেখাইরে, হ্যাঁ? অত সময় ধরি তোরে মানজিরাম, যদি বিল গেটসরে অইলা মানজিতাম, তে হে বেটাও নাইলে আমার প্রস্তাবে রাজি অইলো নে। তুই দেখি একবারে তার থাকি বড় অই গেলে না কিতা? ওবা, বিল গেটস আছে বিল গেটসর জাগাত, আর আমি আরশ আলী আছি আমার জাগাত। তুমি আরশ আলীরে কিতা মনো করো? হস্তা মনো করো না কিতা? না, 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 তুমারে আমি হস্তা মনে করি না, তুমারে আমি আটার বস্তা মনে করি। না রে বো, তে আর তুমারে দি অইলো না, ও আরশ আলী গেলাগি। এ রে রে, হুনি যা, হুনি যা, হুনি যা। অনো উবা, যেখানো আছলে অনো উবা। দেখো। হুন, ভালা একটা প্রস্তাব লই আইছি। প্রস্তাবো যদি তুই রাজি অই যাস, তুইও 2 টেকা পাইলি, আমিও 2 টেকা পাইলাম, মাঝখানে তুই বিয়াটাও করি লইলে। এরে হুন, তোর শান্তি অইবো, সুখ অইবো বে। ইখান তো বুঝছি, অইলে রে বা ঘর জামাই, কিলা লাখান লাগে না নি? এই বেটা বেক্কল, প্রস্তাব তো আমার তো দুইটা, একটাত ঘর জামাই থাকা লাগতো নায়। যদি ইনো না অয়, তে বাদে না অয় ঘরজামাই যেটা, অটাত গেলাম গিয়া। আর ঘরজামাই হারা জীবন তো থাকতে নায়, কয়েকদিন তারারে বুঝ দিবে, মাস 2 মাস থাকিয়াউ কইবে আমি স্বাবলম্বী অই গেছি, আর বলে যাইতাম গিয়া। শেষ, ঘরজামাই শেষ। এরপরেও রে বা, আমার মন মানের না। অত ভাব লইস না রে বা। হুন, তোর কিতা আছে ইখান তো আমার বালা করি জানা। অইছে রে বা, ইখান কওয়া লাগে। পথে পথে আটরে, আর অগুর গেছে 2 টেকা, অগুর গেছে 2 টেকা লইয়া লইয়া খাইরে। আমি যে প্রস্তাব লইয়া আইছি, কোটিপতি অই যাবে, কোটিপতি। আচ্ছা, ইটা কোটিপতি বাদ দে। অখান কও, ফুরিন সুন্দর নি? ফুরি দুইটাউ সুন্দর। দুইটাউ সুন্দর। এগুর থাকি আরোগু সুন্দর, বুঝছস নি? ও কিতা এখন? ওই, তোরে লইয়া যাইমু, তুই আমি যেলা যেলা কইমু, ওলা খালি মত দিবে। আচ্ছা, কিছু মাতার দরকার নাই, খালি খালি কইবে, ওই। না রে বাবা, ওই। তো আবার না মাতলে অয় না, আমার তো মাতা লাগে। আমি বিয়া করতাম, আমি মাততাম না, আমি ফুরি সম্পর্কে জানতাম না। আরে মখতসর, পাইলাম না। আস্তা দুনিয়ায় তুকিয়া তোরে পাইলাম না। কঠোর বাজার পুরুষ, তারেও পাইলে হাড্ডি গুড্ডি বাড়িয়া ভাঙবো। পাইলাম না। হেরানি অই গেছে দৌড়তে দৌড়তে। হেরানি অই গেছে। পাইলাম না। ও কঠোর বুয়া ঘুরতে লইয়া কই গেছে যে, আল্লাহ জানে। ও বেটি, আয় না। আয় না। এ বেটি, পানি আনবো ভাই। হেরানি। হারা গাঁও তুকিয়া আইলাম। পাইলাম না। কই যে গেল? এই, তুমরা ঘরো কুনুগু নাই নি রে? হুনরায় না নি? আয় না, এ বেটি, পানি আনবো ভাই। হেরানি অইছে। কেন হেরানি অইছে? ওই নাও পানি। তুমারে আমি কত করি না করলাম, যাইও না তুকানিত, এরে পাইতায় না। তে কিতার লাগি গেলায়? কিতা করবা, মনে তো আর বুঝ মানের না। এর লাগি তুকানিত গেছি। ও বেটি আয়না, হাছাউ দেখছত নি? ফুরুতে লইয়া গেছে। আমি আমার নিজর চোখে দেখছি রে বাবা। ভাইসাবরে অন থাকি ফুরুতে খুলিয়া লইয়া দৌড় মারছে। কিন্তু তারে তো আমি পাইলাম না। আইতো না নি বাড়িত, আউক দেন। আমার ফুয়াগুতারে বিয়া দিলাইলে কিতা অইলো নে? বিয়া দিলাইলে তো ইলা শয়তানি করলো না নে হে। ও আম্মা, তুমি কিতা কও? ভাইসাবরে যদি তুমি আগে বিয়া দিলাও, আমার নু পরে বিয়া অইতো না। অয়, অয়, আমার ফুড়িয়ে বালা করি বুঝে। তুই তো বুঝস না, তুই খালি উল্টা পাল্টা বুঝস। ও নে, ঘরো যা, গিয়া তোর তুই কর। আমার আর আমার ফুড়ির মাঝে মাতিস না, যা অখন। ও, আমি মাতলে খালি উল্টা পাল্টা অই যায়। তুমি গো মাই চিন্তা করিও না, তুমার এমনেউ বিয়া অইবো আগে, যাও গি ঘরো। আচ্ছা আব্বা। অয়। কই যে গেল মখতসর অগু, পাইতাম গেলাম তারে। হে বেটা, অত তার দেখোস কিতা, হ্যাঁ? পছন্দ অইছে নি অখান ক। ও বা, পছন্দ তো। চউখো সমস্যা আছে কিনা, ইটা দেখা লাগবো না নি বালা? আমার তো মনে অয় আপনার চউখো সমস্যা আছে। ও বেটি মাই, বন্ধ কর, ইলা মাতইন না। না, না ভাইসাব, আমরা কুনতা মনো করছি না, তাই ছোট্ট মানুষ, ভুল করতেউ পারে। না চাচা, আপনে মানলে আমি মানতাম না। ভুল অইতো কেনে? আমার সংসারো গিয়া ছোট ছোট ভুল থাকি বড় বড় ভুল করতা পারইন। ওবা রায়বার বেটা, ফুয়ারে লইয়া আইলায়, ফুয়ার মা বাপরে আনলায় না? মা বাপরে আনতাম আছলাম, তারা খুব ব্যস্ত মানুষ, বাপও ব্যবসায়ী, বড় ব্যবসায়ী, মাও ব্যবসায়ী, বুঝছইন নি? এর লাগি তারা সময় দিতা পারছইন না। কইছইন, "আপাতত তুমি গিয়া দেখাইয়া লইয়া আইও, পরে আমরা যাইমু নে।" চাচা রে বা, তুমি বন্ধ করো। বিয়ার ছোটখাটো কামো আমার মা বাপ আইতা কেনে? আমার মা বাপে কত বড় বড় ব্যবসা করইন, তুমি তো জানো। ওবা রায়বার বেটা, আমার লাগে যেমন বেটায় বেশি বেশি মাতরা। আব্বাজান, আব্বাজান, বেয়াদবি মাফ করো। আমি তো বেশি মাতরাম না, তাইন ভুল মাতরা। অউ ভুল অগুরে আমি সংশোধন করিয়া দিরাম। ইনো বেশি মাতরার কিতা? অইছে রে বা, মুখখান বন্ধ কর। ওগো মাই, তুমার দামান কেমন লাগলো? নিশ্চয়ই পছন্দ অইছে। আমি আনছি, এর লাগি পছন্দ অওয়ার তো কথাউ। জি না চাচা, আমার তানরে বালা লাগছে না। আর তাইন একটু বেশি বেশি মাতইন। যে ফুয়ায় বেশি মাতে, ইতা ফুয়াইন আমার বালা লাগে না। অয় গো মাই, তুমি ঠিক কথা কইছো। ওবা রায়বার বেটা, আমারও পছন্দ লাগছে না বেটারে। তুমি বালা দামান পাইলে লইয়া আইও। আয় গো মাই। ও, কুনতা বুঝলাম না। কুনানো লইয়া আইলা? হকলে লাগলো আমারে ইগনোর করলো। ইগনোর করছে তোরে, হ্যাঁ? আমারেও তো ইগনোর করলো। তুই বেশি বেশি মাতছস, হ্যাঁ? আইলাম অত আশা করি, খানিও খাইলাম না, পেটর ক্ষুধায় লইয়া আইলাম। এরে হুনো, এখন কইয়া দেই, ইখানো অইছে না, আরোখানো তো অইবো, বেশি বেশি মাতাত যাইও না, বুঝছো নি? আমি যেলা কই, অউলা থাকবায়। হাটো, লাগে আমি খাইছি। এই, কিতা রে? কিতা করতাম? এ রে বাবা, আমার কুনু দুষ নাই বাবা। অউ ফুরুত অগু আইছিল, বুঝছো নি? আইয়া কর আমারে, তার বলে যে দরকার বা, আমারেও লইয়া যাইতো, চকলেট খাইতো। অউ গেছলাম গি তার লগে। না বাবা, ভাইসাব ইতা মিছা মাত মাতরা। তাইন অউ ফুরুতরে কইছইন, তাইনরে দড়ি খুলিয়া দিতা, আর তাইন যাইতা বারইয়া। এ রে না, গর্দনা ভাঙিলিমু কইরা মিছা মাত। এ, চুপ! দেখো নি বাবা, তুমার ফুয়ায় কিলা কইরো আমার গর্দনা ভাঙিলিতা। চুপ থাক! এ রে বাবাজি, তাইর কথা হুনিও না, না করলাম। তাই আমার লগে দুশমনি করের, বুঝছো নি? তাইর বিয়া অইতো করি, এর লাগি মিছা মাতে। তুমি আমারে কওয়া লাগতো না, আমি মিছা মাত মাতরাম। আব্বা এমনেও আমারে বিয়া দিবা তুমার আগে। তুমার বিয়া আমার আগে, ইখান ছাড়ি দেও তুমি আশা। অয়, অয়, ইখান তো তুমি খুব বড় গলায় কইবায়। কারণ অইলো গিয়া তুমি মাইজি আর বাজিরে নানি ফুতি পরাই দিছো। আর অউ তুমার ফুতির লাখান তারাও অলা পরের, বুঝছো নি? এরলাগি বড় ভাইরে থুইয়া তুমার আগে লইতো গিয়া। আল্লায় বিচার করবা, আমি কইয়া দিলাম। দেখরায় নি বা আব্বা, তাইন কিলা আমারে অভিশাপ দিরা। নিজে তো বিয়া করতে পারে না। আচ্ছি। ফুয়া দেখি বান্দা নায়। তুমি যে আইলায়, আমারে খবর কইছলায় নি? আর কইলায় নু দামান পাইছো না, ই লগে কে? লগে কে বাদে কইরাম, আগে তুমার ফুয়ারে বান্ধো আর নাইলে সামলাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও বেটা, রাইবার বেটা, ইন কিতা দামান নি? জি অয়, জি অয়, আমি দামান। কইন্যা আমার পছন্দ লাগছে। এই মাতিস না। খালি পছন্দ অইলে অইতো নায়, কিছু শর্ত মর্ত আছে, ইতা রাজি নি? ধরো, ভালা করি ধরো, ছুটতো যাতে না পারে। আর তুমি যে শর্ত দিছলায়, সব শর্ততে রাজি। তুমার তিনটা, ভাবির তিনটা, ফুরির চাইরটা। রাজি নায় নি? জি, রাজি। আমি রাজি। এরে বাবাজি, হকল দেখি রাজি। আমার কিতা করতায়? আমারটা কুনু মাত নাই। অইবো নে, রাখ। এরে, খালি ফুয়া রাজি অইলে তো অইতো না, ফুরি রাজি নি? ওগো মাই, তুমি রাজি নি? আমি রাজি আছি। অইলে আমি তো আপনারে কইছি, কিতা কিতা শর্ত দিছি। তাইনরে কিতা আপনে সবটা বুঝাইয়া কইছইন নি? তাইন কিতা মানবা নি না পরে উল্টা পাল্টা করবা? না, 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 রাজি নায়। ওই, আমি রাজি। আমি কামলা ফুয়া অইতে রাজি। কামলা ফুয়া নায় রে বা, দূর হ। ঘর জামাই, ঘর জামাই। অউ এক কথা উত্তর। আলহামদুলিল্লাহ। ফুরিরে লইয়া ঘরো যাও। ওগো মাই, বিয়ার লাগি গিয়া প্রস্তুত অও। বাকি গেলা আব্বায় মাতরাম, যাও ঘরো। আও, আও, আও। ওবা দামান, তুমারে এখান কথা জিকাই, তুমার কিতা মা বাপ আছে নি? অলি ভাই, তুমার ফুয়ারে আগে ধরো। ধরা আছে, ধরা আছে। মা বাপ আছইন, বুঝছো নি? তারা আইতা আছলা, কিন্তু তারার বড় বড় ব্যবসা তো, এরলাগি তারা আইতা পারছইন না। তবে বিয়ার সময় অবশ্যই আইবা, যদি না আইতা পারইন, তা আইতা, ইটা আমরা সামাল দিমু নে। কিন্তু অখন তুমার কিতা মত, অখান কও। আমি তো রাজি আছি, ঠিক আছে। তার মা বাপ আইবা নি বিয়ার দিন? আইবা, আইবা, আমরা চেষ্টা করমু আনার, নাকি তা কও? তে ফুয়া রাজি নি ঘর জামাই থাকতো? ওই, রাজি, রাজি, রাজি। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। এরে আগালালোর ফুয়া, বেটার কথায় কথায় যে তুমি অউ যে বিয়া লাগাইলায়, আমারটা লাগাইলে তুমার কিতা ঠাও লই না, আগালালোর ফুয়া। ও, লাগাই দিমু, লাগাই দিমু। এরে, ও দেখা দিছে মনে আছে নি? আয়, আয়। মনে আছে নি করতো না? ওগো মাই, আর রাগ করিও না, বাবায় তুমার চয়েসেউ বিয়া দিবো। না, না, ইতা আমি বালা করি বুঝরাম, তুমি আমারে বুঝ দিরায়, পরে আবার না করি দিবায়। না গো মাই, তুমার পছন্দ মতো বিয়া দিমু। ও চাচা, অকলর যে খালি বিয়া বিয়া কররায়, আমার যে বিয়ার বয়স বাড়ি যার, ইখান বুঝরায় না নি? আমারে এখান বিয়া করাইয়া ধরো, চাচা। হুন রে ফুরুত, তোলা তো কইনা তো মিলাইতাম অইবো। আগে আমার ফুড়িগুতারে বালা এখানো বিয়া দিলাই। ওরে বা চাচা, আমারে অকলেউ খালি মিছা মিছা আশা দিয়া রাখো। না রে বা ফুরুত ভাই, আব্বায় যখন তুমারে আশ্বাস দিছইন, তে তুমারে বিয়া করাইবা। বিয়া তো আমি করমু, 3 মাস আমি কিতা থাকমু? আমি এমনু কাম করতে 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 দেখা ওই। তুই 3 মাসর চিন্তা করস কিতা, এই? ওই বেক্কল, আমরার প্ল্যান যদি সাকসেসফুল অই যায়, 3 দিনর দিন অইবে, আমি যাইরাম গি আমার বউ লইয়া। না রে বসু না, ই যে পাগলর গুষ্টি দেখছি, 3 মাস কিতা, 3 বছরে আমি ছুটি আইতে পারতাম না। তে কিতা করতাম? তোরে বাদ দিয়া কিতা অন্যগু দেখতাম নি? না বা, আমি তুমারে বাদ দেওয়ার কথা কইরাম না, তো তুমি আমারে ছাড়িয়া যাইও না রে। ও কিতা কও, হ্যাঁ? তোরে আমি ছাড়িয়া যাইমু কিলা? তুই আমার অইলে ডিম পাড়া মুরগি, হি? কিন্তু তোরে তো বালা জাগাত লইয়া গেছলাম, যেখানো ইনকাম অইলো নে বেশি। কিন্তু তুই তো বেশি বেশি মাতিয়া ইনো বেড়া লাগাই দিলে। আচ্ছা, ইনো কিন্তু আবার ইতা করিস না, বুঝছস নি? টেকা, টেকা, তুইও পাইতে, আমিও পাইতাম। এমন চাইল খেলাইমু, তুই খালি আমার লগে থাকিস। ওই রে বা, তুমি চাইল খেলাইবা, এবার শেষ পর্যন্ত দেখবা, আমারও জয় অইবো। অইছে বে, বেশি মাতিও না, বেশি মাতাত গিয়া হউ বিয়াখান ভাঙ্গাইছো। এরে হুনো, অখন তুমি আমি যেলা কইমু, অউ পদ্ধতিতে চলবায়, তে আমার সবটা ঠিক অই গেছে। ও বা, আমি বেশি মাতলাম না। ফুড়িয়ে দেখলায় না কিলা মাতে টেঙ্গা টেঙ্গা লাগে, আমারে ইগনোর করের। আর আমি আরো শালি কম না কিতা, আমিও ইগনোর করি আইছি। অইছে মে, হকলতাত পাওয়ার দেখাইও না, বুঝছো নি? তুমি কিতা, ইখান তুমিও জানো, আমিও জানি। বুঝলাম না কুনতা, কুনতা বুঝলাম না আমি। ঘুরি ফিরিয়াও তুমি আমার দুর্বল জাগাত আঘাত দেও। নিজর দুর্বলতা যখন বুঝলায় নিজেউ, তাইলে আর ফাল ফালাইও না, বুঝছো নি? বিয়া কিলা করতায় আর করাইতাম, অউ ছক আঁকা লাগবো, অউ ছকটা আমরা গিয়া আঁকি। চলো। ও ভাই, আগালো রে বাবা, এরাও কিতা লাগে, এরাইও না। এরাও আই। ও বা, আমার নানি বয়স বাড়ি যার। বাদে নানি আমারে তুমি বিয়া দিতে পারতে না। কুনু বেটায় আমারে ভরি দিত না। আমার বায় একবার বিবেচনা করো রে বাবাজি। ওবা, ভাতিজা মখতসর, আমার কথাখান মন দিয়া হুনো। তুমার বয়স বাড়ুক আর নাইলে কমুক, কুনু সমস্যা নাই। তুমার বইনর বিয়াটা দিলাই, তারপরে তুমার বিয়া আমি যেলা পারি লাগাই দিমু। এ বাবাজি, আমি আর বিয়া করতাম নায়। আমার বান খুলিয়া দিলাও, বান খুলো, আমার বান খুলো, আমি আর বিয়া করতাম নায়। এ বেটা, বন্ধ কর, পাইমুনে তোরটা। ওবা, কমরুদ্দিন সাব, অউ যে দামান বেটারে আইজো লইয়া আইলা, দেখি তার মা বাপ লইয়া আইলা না, বিষয়টা কিতা? আচ্ছা, ইখান পরে মাতরাম। তুমি যে কাজি আনার কথা, কাজি কই? কাজি আইবো, খবর দিছি, কাজি আইবো। তুমি যে কইলায় মা বাপর কথা, তারা অইলো বড় বড় ব্যবসায়ী, সময় পায় না আসলে। এরলাগি আইতো আছিল, কিন্তু ব্যস্ততার কারণে আইতো পারছে না। আর তুমি রাখতায় ঘর জামাই, ইখানে মা বাপ দিয়া দরকার কিতা? তারা পরে একদিন আইয়া তুমার লগে দেখা করবো নে, তো তো অই গেল। জি, আমি অখানউ কই। ও বাবাজি, ও দামান মনে হয়। অউ দিন বাদে বাদে মুচকি আছে বা। ইগুর মনে হয় কুনু মতলব আছে, এ রে। ভালা করি খবর লও, বুঝছো নি? আমার কাছে বেড়াছেড়া লাগে। অলি ভাই, তুমার ফুয়া আগে মনে করতাম পাগল। অখন দেখি ফেসবুকো, বাক্কা ফেস লাগাইয়া দিয়া কথা কয়। এ রে, আগালোর ফুয়া। আমারে ফেসবুক কইও না করলাম, তুমি অইলায় বড় ফেসবুক। অইছে বেটা, তোর মুখখান বন্ধ কর। তোরে তো কইছি বিয়া করাইমু। অলি ভাই, কাজিরে ফোন লাগাও। বিয়া শাদির ব্যাপারে লেট করতে নাই, শয়তান লাগি যায়। লাগাও, লাগাও, ফোন লাগাও। ওবা, অলি মিয়া, কারে ফোন দেও? আমার মাত আগে বুঝো। ভাইসাব, আপনে বউক্কা। আপনার মাত মানে কিতা বুঝলাম না। এ রে বাবাজি, অউ মানই চাচি আইছইন না নি? আগে তান কথা কিতা অখান হুনো, হুনিয়া বুঝিয়া মাতো। ওবা অলি মিয়া, কমরুদ্দিনে যে দামান লইয়া আইছে, অউ দামানটার সম্বন্ধে কিছু মাততাম আমি। বুঝিলাইছি, আপনার হিংসা লাগের, কেউর বালা কেউ সহ্য করতে পারে না। অইছে রে বা, থামো। জি অয় ভাইসাব, কিতা কইতা কউক্কা। ওবা অলি মিয়া, কমরুদ্দিনে যে দামান দেখাইছে আপনার ফুড়িরে, অউ দামান লইয়া আমার ফুড়িও গিয়া দেখছে। দামান্দে বেশি বেশি মাতে, অর দায় আমি না করিলাইছি। আমার গেছে তো লাগের না, দামান্দে বেশি মাতে। কিন্তু সমস্যা কিতা? অখানতা কউক্কা। জি অয়, জি অয়, আমি কই বেশি মাতলাম? এ রে আগালালোর ফুয়া, বেশি মাতো না, ঠিক আছে, খালি নু দেখি এরাও। আসল কথা হুনো অলি মিয়া, কমরুদ্দিনে যে দামান লইয়া আইছে, ই দামান্দর স্বভাব বালা নায়। স্বভাব বালা নায়? কেনে? কিতা অইছে? কিচ্ছু অইছে না, ইনো কিচ্ছু অইছে না, তাইন একটু বেশি বুঝিলাইন। তুমি হকলতাত কান দিও না, যেখান করতায় অখান করো। দামান্দর দুই নম্বরির লগে কমরুদ্দিনও জড়িত। কয়েক মাস পরে পরে কমরুদ্দিনে বিভিন্ন জাগাত নিয়া দামানরে বিয়া করায়। এরপরে তারা দুইজনে সাল্লা করিয়া ঘর দুয়ার লুট করিয়া তারা ভাগি যায়। এখন তুমি চিন্তা করো, বিয়া দিতায় নি? কমরুদ্দিনর কথা অইছে বালা মনে করলায়। অখন কিতা, হুনছো নি? অখন তো দেখা যার, মখতসররে বিয়া দিতে অইবো আগে। আমার আগে বিয়া অইবো। না, না, আগে আমার বিয়া দেওয়া লাগবো, বাদে তানর বিয়া দিবা। হুনছস না, নানি? অউ দামান্দে কিতা করছে, ইতা হুনছস না? অউ দেখ, মানই চাচিয়ে যে কথাগুলা কইছে, এ রে, ই দামান্দে নানি, চাইর পাঁচখান বিয়া আরে আগে করিয়া আরছে। অখন আইছে তোরে বিয়া করতো, ইগু অইলো বাটপার, আর লগে অইলো কমরুদ্দিন। ও আব্বা, ই কিতা হুনি? ভাইসাবে যেখান কইরা ইখান কিতা হাছা নি? ওই গো মাই, বাবায় নু না বুঝিয়া কাম বাড়াইয়া আরছিলাম। কিতা বা কমরুদ্দিন সাব, যেতা হুনি ইতা হাছা নি? আমার ইনো কুনু দোষ নাই। অউ যেতা করছি, ইতা অউ হে আমারে হিকাইছে। ই কিতা করবা? তুমি না আমারে বিভিন্ন জাগাত লইয়া যাইতায়, এখন কইরায় আমার দোষ। অইছে, এখন এগিয়ে আর ঘুরে দুষিও না। এ রে বাবাজি, ওই হুনো আমি কিতা কই, বউত সময় আমারে বান্ধিয়া থুইছো, বুঝছো নি? আর জানে জানেন না। অখন আমার বান খুলো আর অউ দুইওগুরে বান্ধো, আগালোর ফুয়াইন দৌড় মারি দিবো। ওরে পুত, তুমি ঠিক কথা কইছো। তুমারে ছাড়িয়া অতারে বান্ধা লাগবো। আমি তো আমার ফুড়ির কথা চিন্তা করিয়া, ফুড়ির বয়স বাড়ি যার দেখিয়া কই বিয়া দিলাই। আমি চিন্তা করি দেখলাম, তুমার বয়স বাড়ি যার, আগে তুমারে বিয়া করাইমু, পরে বালা জাগা দেখিয়া আমার ফুড়িরে বিয়া দিমু। বালা দামান্দর সন্ধান আমি দিমু, তুমি রায়বারর আশা করিও না। ও আব্বা, তুমি ভাইসাবর কথা হুনিও না, ইনো কেউর কথাও হুনিও না। আমার বয়স বাড়ি যার, আমারে বিয়া দেও আগে। এ রে হাগালোর ফুড়ি, তোর কিওর বয়স বাড়ি যার? বয়স তো আমার বাড়ে, দেখরে নি? আমি তো বড় নায় নি। আমার বিয়া দেও আগে। এ মুখ বন্ধ করি না, এ রে বাজি। কিতা অইলো? আমার বান খুলি অতারে বান্ধো না। এই, এই ধরো, এই ধরো। দেখরে, আমি দৌড় মারিছি।